މި ރިޕޯޓުގަ ފާހަގަކުރުވާ މި އޮންނަނީ ގާތްގަނޑަކަށް 700 މިލިއަން ބަޖެޓް ކޮށްފަ އޮތް ކަމެއްގަ ގާތްގަނޑަކަށް 900 މިލިއަން ރުފިޔާ ހިނގާނެ ކަމަށް ލަފާކުރެވޭތީ، އެ މައްސަލަ ބައްލަވާފަ ގޮތްތަކެއް ހުށަހަޅުއްވާ މިވަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ގޮތްތަކެއް ކަނޑައަޅުއްވަން ޖެހޭ. މިހެން ދަންނަވާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ ޑީއާރްޕީން ގަބޫލުކުރާ ގޮތުގަ އަސާސީ ސިއްހީ ހިދުމަތް ދިނުމަކީ އަގެއް ނެގުމަކާ ނުލާ ދައުލަތުން ހަމަޖައްސަދޭން ޖެހޭނެ ކަމެއް ކަމަށް ޑީއާރްޕީން ގަބޫލު ކުރަނީ. އަދި މި ސްކީމް ހަނިވެގެން ގޮސް މީގެން އަސާސީ ސިއްހީ ހިދުމަތް ރައްޔިތުންނަށް ނުލިބޭ ގޮތަކަށް މި ބައްޓަންވެގެން ދިޔުމަކީ ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އެހެންވީމަ މި މައްސަލައިގަ މިހާރު އޮތް ރިޕޯޓަށް ޑީއާރްޕީން ތާއީދު ނުކުރާނެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ.